기침, 호흡곤란, 음식만 바꿔도 달라집니다. 폐는 한번 약해지면 회복에 오래 걸리는 기관입니다. 오늘은 호흡기 전문 의사들도 자주 추천하는 폐 건강에 좋은 음식 5가지를 지금 바로 공개합니다. 첫 번째, 배입니다. 가래를 줄이고 호흡을 편하게 만드는 루테올린 성분이 풍부합니다. 두 번째, 도라지입니다. 사포닌이 폐 점막을 보호하고 기침을 줄이는 데 도움을 줍니다. 세 번째, 생강입니다. 염증을 완화하고 기도 긴장을 완화해 답답한 호흡에 도움을 줍니다. 네 번째, 버섯입니다. 면역력을 높여 폐 감염 위험을 줄이는 베타글루칸이 풍부합니다. 다섯 번째, 녹차입니다. 항산화 성분 카테킨이 폐 손상을 억제하고 기도 염증을 줄이는 데 도움을 줍니다. 폐는 꾸준한 관리가 가장 중요합니다. 오늘 알려드린 5가지 음식, 일상에서 꼭 챙겨보세요. 오늘도 건강한 하루 보내시고 도움이 되셨다면 구독, 좋아요 부탁드립니다.